안녕하세요. 반갑습니다. 파룩입니다. 아살라말레이쿰 바르차인디스게 메니 이스 파룩. 에쿠스 카리스드 다스가 호시 келипсиз. 부근 9-чи дарс. 9-чи дарсда буген биз сизлардан ой, кундар, келишувлар ҳақида ўрганамиз. 1. Ой деган. Ой. 1월. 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 Январь деган. Яна. 2월. Февраль. 3월. Март. 여기 3-чи ой. 3-чи ой. Ёдлаш осон бўлиш учун деган. 4월. Апрель. Апрель. 5월. 5-чи ой, яъни май. 6-та юк эди, лекин бу ерда июнь ойини ифодалаш учун юваль, яъни к тушиб қолади. Ҳеч қачон ўшанга адашмай. Юваль демас, юваль, июнь. Юваль. Кейинги ой номлари чироль, 7-чи ой, июнь. 8월, 8월, 8-чи ой, август. 9월, 9-чи ой, сентябрь. 10월, 10월. 상하시다 10에도 이렇게 크게 추출 거라. 추출 10월. 10-чи ой, октябрь. 11월, 11월. 여기다 그거 슈퍼가니 11월 야니 11-чи ой 나야 12월 12-чи ой 니가 이마 хитой тилидан кириб келган саноқсонлар ва улардан кейин вор яъни ой сўзини ишлатиш орқали 12-та ой аталиб шунда айтилиб чиқади. Демак юкни ўрнига Yuval, Chitning o'rniga Shivol. Faqatgina shu yerda K tushib qoladi, 10-chi oyda esa T, P tushib qoladi. Bular yilning oy nomlari, 12-ta oy nomlari. Kunlar il, il, ya'ni kun. Ir il, i il, sam il, sa il, o il, yu il. 7일, 8일, 9일, 10일, 20일, 30일 물론 큰 놈은 5일, 20 축은 9일, 9은 축은 6일, 6은 축은 오늘은 몇 월, 며칠입니까? 7월 21일입니다 오늘은 묵은 되겠네 묵은 몇월 며칠 그 우즈빅들다 뜻다 소즈블라 니첸체 사나 니첸체 사나 무근 니첸체 사나 니첸 소즈마 소즈 다르지마 그라디건 보세이 몇 되게 니첸 몇 니첸체 월 오이 며칠 며칠 되게 니첸체 크 니첸체 사나 니첸치 큰 북은 니첸치 오이 니첸치 큰 소즈마 소스 다르지마 클럽이 없어요 아니야 우즈빅들다 어떻게 다르지마 클럽이 없어요 북은 니첸치 사나 다르지마 클럽이 7월 7-чи ой 21일입니다 20-чи 큰 늘 야니 20-чи 이율 20-чи 이율 내일은 몇 월 며칠입니까? 오늘은 묵은은 내일은 이제 옛날이야 되겠다 디말 몇 월 며칠입니까? 니찬치 사나한테 따지마 그리 내일은 몇 월 며칠입니까? 옛다 니찬치 사나 옛다 니찬치 사나 7월 21일입니다 이튼초 21-чи 치수 야니 21-чи 이율 Masala dialoglarda ko'rib chiqamiz. Onlarning nechanchi nikoh? Bugun nechanchi kun? Nechanchi nikoh? Nechanchi kun degan?
4월 24일입니다. 4번째 월 24번째 그 야니 24번째 아프릴 24번째 아프릴 긴김서 몇월 며칠입니까? 2번째 월 2번째 그 야니 무근 2번째 월 2번째 그인데 야니 누군 배우도 축복이야 7월 2일입니다. 2번째 월 2번째 그 2번째 월 2번째 치스러도 봐야 2번째 이유 긴 캠프서 몇월 며칠입니까? 부근 기사는 이체 9월 16일입니다. 또 무슨 절 오늘 어떤 지금 오늘 어떤 진짜 몇월 며칠입니까? 12월 25일입니다. 이체 기사나 오늘 근처 이기마 미신 지금 이기마 미신 지지게 하고 있겠지. 긴 캠프서는 긴 캠프서는 사태 군다가 주샴바 월 요일 요일 양 하스타 그는 하스타 그는 시샴바 화요일 절샴바 수요일 해샴바 목요일 주마 금요일 샴바 토요일 약샴바 일요일 네마 칼린다르다 하스타 그는 크스타 틀밤 기다 요일 다시 기도 주기 요일 한마스 하프터 끝인데 타클라 월화수목금토일 대박 기도라 마사라 목디사 대샴바 화 시샴바 일 약샴바 금 주마 이게 아니면 아닌다 분들하고 우리가 무슨 예전 썰라고나 고르시면 오늘은 무슨 요일입니까? 목은 타이스 무슨 대가는 타이스 무슨 대가는 타이스 요이 하프타크는 하프타크입니까? 소로 포마스 야니 오늘은 무슨 요일입니까? 무근 타이스 하프타크 무근 가나가쿤 내일은 무슨 요일입니까? 일단 타이스 하프타크 일단가 가나가쿤 대답지만 보나 계획, 약속, 플랜, 우출하시오드가 약속, 약속 수준의 카리스는 주제고 긴 골란다는 것을 수술하나 약속, 우출하시오, 와다, 이게 디알로그 추가하고 뭐야 수미씨 7월 2일 토요일에 무엇을 할 거예요? 수미씨 이게 수미헌, 수미크스발라스 7월 2일 토요일에 이튼저의 이긴치치스 샴바쿠는다, 샴바쿠는다, 토요일에, 토요일에 가는 샴바쿠는, 에, 다, 오신자스. 샴바쿠는다, 무엇을 할 거예요? 너만은 할 거예요? 수러, 수러 보는 게 아니겠죠? 너만 그 먹지스. 아니, 수미씨, 이끈치 이유 샴바쿠는다, 너만 그 먹지스. 이 거예요? 요 포마스. 다 포마스는 어디든지, 겁니까? 일 겁니까? 야니, 할 거예요, 하다. 말하고, 할 거예요. 하다, 야, 하다. 맞아, 뭐, 그, 뭐, 그, 야. 일 거예요, 보실, 야. 중요, 다 축복한, 다 축복한 얘기. 할 거예요. 야니, 내가 그, 뭐, 그, 저는 토요일에 민호 씨를 만나기로 했습니다. 기로하다 얘기하는 리자라시터모, 플란라시터모. 기로했습니다. 야니 리자라시터등. 맨 샴바쿠는다 민호 블랑 추라시는 리자라시터등. 대타지만 흔나. 긴 기가보면 민호 씨와 무엇을 할 거예요? 할 거예요. 내가 글먹스를 들여서. 민호 씨와 민호 블랑 너만은 무엇을 무엇을 하는 너만을 하는 일 보신 자식 보신서 너만은 부이서 스타트를 무엇 여기 무엇을 대판 아따라
Demak, muosi qisqartirib muol, muol, ya'ni nimani? Minoshiva muol halqoyo. Mino bilan nima qilmoqchisiz? Minoshiva hamke yomparvane halqoyo. Minho bilan birgalikda hamke degani birgalikda. Demak, hamke degani birga, birgalikda deb tarjima qilinadi. Yonghua guan. Yonghua guan esa bu Yonghua guan. Kino teatr. Yonghua kino. Guan kinoxona, kino zal, kino teatr degan so'zlar tarjima qilinadi. Yonghua guan buni sinonimi kikchan. O'tgan darsimizda kikchanni kino teatr deb o'tgandik. Ya'ni kikchan. Va Yonghua guan ular sinonimlar. Bir xil tarjima qilinadi kino teatrga. Kalkoeyo kada bormoq. Kalkoeyo bormoqchiman. Bormoqchiman. Demak, Minoshiva mol kalkoeyo. Mino bilan nima qilmoqchisiz? Minoshiva hamke Yonghua guane kalkoeyo. Mino bilan birga kino teatrga bormoqchimiz. Kirigo Kachi chomshin mogul koyeyo. Kirigo degani bog'lovchi va degani. Va kachi, kachi degani birga. Demak, birga. Kachi bilan hamke o'zaro sinonimlar. Birga. Kachi chomshin mogul koyeyo. Chomshin mokta degani tushlik qilmoq, tushlik, tushlikni yemoq. Chomshin mogul koyeyo. Demak, va birga tushlik qilmoqchimiz deb tarjima qilinadi. Yana bir qaytaramiz. Minoshiva mol halqoyo. Minoshiva hamke yonghua guane kalqoyo. Kirigo kachi chomshin mogul koyeyo. Keyingi misollarimiz. Krom jon shigan deseyo. Urinen dane manapchida. Krom inde bo'lsa 볼마사 좋은 시간 되세요. 좋은 대가는 약시. 좋은 대가는 약시. 시간 왁. 왁. 되세요. 웃겨지. 근데 약시 왁 웃겨지. 우리는 우리 지간, 비즈 지간, 는 보시겠지, 보시겠지. 이만, 우리, 비즈. 우리는 다음에, 다음에, 길구스다. 다음 지간은, 다음 지간은, 길구스에 보시겠지, 다 보시겠지. 아니, 비즈 길구스다. 만납시다. 고르샤는, 고르쉐리. 아니, 시다. 는, 여기, 아이리. 갑시다, 마사라. 기타일릭, 뭐라일릭, 읽읍시다, 오크일릭, 만납시다, 우추하샤일릭, 고르샤일릭. 야니, 시다, 되게하는, 플레일릭, 고르샤마. 디만, 인드키 마음으로는 기라스 자모, 읽케요, 야니, 글먹스스, 글먹지만, 되게하는, 구슈자라는 걸게하는, 되게하는, 야니, 가다, 길먹. 갈코에요, 멀먹지만, 니가. 갈, 코에요. 니가, 가다, 다, 슈퍼라드, 와, 르일, 코에요. 야니, 르, 코에요. 르, 가, 르는 다 이거다, 슈퍼라드요. 갈코에요, 멀먹지만. 아까, 수로, 내던 검색, 인터넷 사이트 펄. 야니, 갈코에요. 어디 갈 거예요? 가야되게 벌먹지스? 언제 갈 거예요? 가전 벌먹지스? 내일 갈 거예요? 예때게 벌먹지스? 오늘 갈 거예요? 녹은 벌먹지스? 아가 몰시 우라이동 쓰녹다. 야니 인터넷사무스 벌설기다. 갈 거예요? 벌먹지만. 내일 갈 거예요? 예때게 벌먹지만. 오늘 갈 거예요? 녹은 벌먹지만. 저녁에 갈 거예요? 기초는 벌먹지만. 일단은 추다 벌먹지만 내일 점심에 갈 거예요.
오다 길목 올 거예요. 길목지만 내 말 다 죽어라도 오는 딱이란 알레 뭐라도 거예요. 올 거예요. 내 말 올 거예요. 길목지만 길목지다 길목지 길목지면 길목지스다 길목지라 하마스 올 거예요. 올 거예요. 사다 소드볼로 살 거예요. 소드볼 먹지만 만나다 주라시모 만날 거예요. 주라시모지만 운동하다 스포츠라시 올라모 운동할 거예요. 운동할 거예요. 스포츠라시 올라먹지만 먹다 익다 살다 씻다 듣다 하마스게 아가 먹 야니 타 축하라던 것은 나하고 운동 시작하라고 했다. 내가 운동 시작하라고 한 투자를 위해 일 거예요. 야니 먹을 거예요. 먹을 거예요. 먹을 거예요. 이 먹지만 위우다 다 한마스 축하서 운동하고 은리 하스란 두 개가 야니 가다 가 오다 오 사다 사 만나다 만나 운동하다 운동하 은리 하스란 두 개가 되고 우춘 그다음에 은도시하 야니 레 거예요 라모시라냐 아야 은도시하스라고란 두 개가서 일 거예요 야니 일 거예요 먹을 거예요 입을 거예요 먹지만 살 거예요 야샤 먹지만 씻을 거예요 유 먹지만 들을 거예요 이식 먹지만 듣다 되가는 이식 먹 읽 거예요 오시기한 얘기 만나면 듣어라도 들을 거예요 demak qo'g'o yanje mire o'tgan zamon hozirgi zamon va kelasi zamonlarni bir-biriga taqqoslab ko'ramiz. Oje mo'sil hisnika kecha nima qildingiz? Yomhari fasnida asnidan o'tgan zamon o'tgan zamonda o'tgan darsimizda o'tgan edik. Shuning uchun yomhari fasnida. Oje mo'sil hisnika oje yomhari fasnida kecha nima qildingiz? Kecha kino ko'rdim. 지금 무엇을 할 겁니까? 아, 이끼스 지금 무엇을 합니까? 허즈 너만큼 해야지 지금 허즈 너만큼 해야지 영화를 봅니다 기노코레마 기노코레마 내일 무엇을 할 겁니까? 이따가 너만큼 먹지 아니 하다가 할 겁니까? 보시네 이따가 너만큼 먹지 영화를 볼 겁니다 기노를 볼 먹지만 기노 볼 먹지 Bunlar ötken zaman, hazırki zaman, kinasız zaman, koşumçalar. Kinki maşıklarınız, Sumi şinin oce muasıl hessimlika. Sumi hoan keçe nımaklıdengiz. Tınsanıl hessimlida, tınsanıl hada, hadaga ötken zamanını işletmek üzere. Hada, hessoyo, yok ki hessimlika, özgürgen bular. Yani, 수미씨는 어제 무엇을 했습니까? 수미헌 기자 너마 끊는 것은 등산을 했습니다. 똑같이 태진씨는 지금 무엇을 합니까? 태진 허즈 너마 끊먹스 무엇을 합니까? 태진 허즈 너마 클레스 태진 허즈 너마 클레스 허즈 기자고 밥을 먹습니다. 밥을 씁니다. 인도시란 제가 이야기하는 줄 먹습니다. 오빠 예만 어저께 잡아. 이번 주말에 무엇을 할 겁니까? 이번 주말에 무엇을 할 겁니까? 이번 대가는 슈 하프다다 주말 대가는 다모시쿨라 슈 다모시쿨라르다 너만 끊먹습니다. 야니 무엇을 할 겁니까? 우킬라스 자문 보신 자세
친구를 만날 겁니다. 다 죽어가는 길 만날 겁니다. 친구를 만날 겁니다. 노스톰라 주차시 먹지마. 노스톰는 주차시 먹지마. 이 다짐아 끝나라. Bugungi darsimizda biz kelishuv, uchrashuv va kelasi zamon qo'shimchalarini birgalikda o'rgandik. Kelasi darsimizda ob-havo va fasllar haqida o'rganamiz. Kelasi darsda ko'rishguncha, xayr.